কই বে? বাইরে আছি বে। কও কিতা? না বে, ওই একটু আগে ঢুকছিলাম আর কি ফেসবুকো, তো দেখলাম ফ্রান্সে আমরার নবীরে লইয়া খুব কটাক্ষ করছে আর কি। ই লইয়া সারা দেশে খুব আন্দোলন চলে। তে আমরারও একটা আন্দোলন করা দরকার। তে আর আইও, আগামী শুক্রবার আমরা বারই যাই। হাছা নি বে, তারা আমরার নবীরে লইয়া অতা কইছে। তে আর দেরি করা যাইতো না, শুক্রবার বারই যাই। ওকে, তে আর আগামী শুক্রবার বাদ জুম্মা বারই যাই আমরা। আর রিয়াদরে কইলাইস আর কি তুই। আচ্ছা, ওকে। হ্যাঁ। হ্যালো রিয়াদ, আজকে সকালে নিউজ দেখছস নি? আর তাহেরে তোরে কোনো কল দিছে নি? না বে, কেনে? কিতা অইছে? ফ্রান্সে আমরার নবীরে লইয়া কটাক্ষ করছে, আর আমরা নবীর উম্মত হিসেবে একটা প্রতিবাদ করা দরকার। হ্যাঁ, ই কিতা কস বে? অয়, অতার লাগি আমি আর তাহেরে মিলিয়া উদ্যোগ নিছি, আগামীকাল শুক্রবার জুম্মার পরে একটা প্রতিবাদী মিছিল নিয়া বাইর অইমু। তুই থাকিস, আর পারলে তোর সাথে আরো কেউরে লই আইস। হ্যাঁ বন্ধু, হ্যাঁ বন্ধু, উদ্যোগটা তো ভালাউ আছিল, কিন্তু আমি নু আইতাম পারতাম না। কেনে বে? আমার ভাই একটার বিয়া বে। তে তুই আমার লগে একবার দেখা করিস। আচ্ছা, তে আমি তোর লগে দেখা কররাম। ওকে। যা বে, ডাকছস কেনে? দরকার নাই। তুই যে কইলে তোর ভাই একটার বিয়া, হ্যাঁ, আমরার নবীর থাকি কি তোর ভাইয়ের বিয়াটা অনেক বড় অই গেছে? না বে, ইলান নায়। আমি তো হ্যাশট্যাগ করিয়া ফেসবুকো ছাড়ি দিই। হ্যাশট্যাগ মোহাম্মদ লিখিয়া দিলে কি নবীর ভালোবাসা অর্জন করা যায়? তাহলে তো আমি কাল থেকে হ্যাশট্যাগ মা, হ্যাশট্যাগ বাবা দিয়ে ফেসবুকে ছেড়ে দিয়ে তাদেরকে বৃদ্ধাশ্রমে পাঠিয়ে দিই। বন্ধু শুন, ভালোবাসা মন থেকে হয়, হ্যাশট্যাগ থেকে নয়। আমি যদি কোনো ভুল কথা কইয়া থাকি বন্ধু, আমারে মাফ করি দিস, হ্যাঁ? বন্ধু শুন, দাঁড়া। আমি যাই। বন্ধু, তুই রেডি নি? তে পিটিভি মসজিদ আইও। অয় বে, রেডি আছি। আর তুই রিয়াদরে লগে করি আনিস আর কি। ওকে।